잠시 후 신랑 정진웅과 신부 이은주 양의 아름다운 예식이 거행될 예정입니다. 참석해주신 하객 여러분께서는 예식홀 안쪽으로 들어오셔서 착석을 부탁드리겠습니다. 이제 곧 두 사람의 아름다운 결혼식이 거행될 예정입니다. 참석해주신 하객 여러분께서는 예식홀 안쪽으로 들어오셔서 착석을 부탁드리겠습니다. 이제 홀례식이 거행되겠습니다. 두 분의 사랑의 결실이 맺어지는 이 순간이 경건하고 성스러운 시간이 될 수 있도록 하객 여러분이 협조해 주시면 대단히 감사하겠습니다. 다시 한번 두 분의 홀례식을 진심으로 축하드리며 이제 사랑의 종소리를 시작으로 홀례식을 거행하겠습니다.
사회자께 대회사를 부탁드립니다. 안녕하십니까. 오늘 이 행복한 결혼식의 진행을 맡게 된 사회자 이준호입니다. 반갑습니다. 먼저 오늘 두 사람의 예식을 특별히 둘의 선생님을 모시지 않고 예식이 진행될 예정입니다. 아울러 신랑 신부를 위해 귀한 발걸음을 해주신 우리 내비 여러분들께도 신랑 신부 양가를 대신해 깊은 감사의 말씀을 전해드리겠습니다. 그럼 지금부터 신랑 정진홍 군과 신부 이은주 양의 아름다운 예식을 거행하도록 하겠습니다. 먼저 두 사람의 앞날을 밝혀줄 양가 어머님의 화촉점화 순서를 갖겠습니다. 뒤편을 보시면 양가 어머님께서 입장하실 때 여러분의 따뜻한 박수로 두 분을 맞이해 주시기 바라겠습니다. 양가 어머님 입장해 주십시오. 여러분 따뜻한 박수를 부탁드리겠습니다. 양가 어머님께서 손을 맞잡으시고 걸음을 함께 하고 계십니다. 네, 두 분께서는 화초역으로 가셔서 두 사람의 앞날을 밝혀줄 불을 밝게 밝혀주시겠습니다. 먼저 신랑님의 어머님께서 화촉의 불을 밝혀주시겠습니다. 이어서 신부님의 어머님께서도 화촉의 불을 밝혀주시겠습니다. 여러분 화촉의 불이 밝혀질 때 두 분께 따뜻한 박수를 부탁드리겠습니다. 네, 두 분께서는 단상 앞으로 이동을 해주셔서 서로를 마주보고 서시도록 하겠습니다. 네, 두 분께서는 그간의 노고와 앞으로의 존경을 담아 서로에게 인사 나누시겠습니다. 양가 어머님 인사. 이제 두 분께서는 하객분들을 향해 서도록 하시겠습니다. 오늘 소중한 걸음 해주신 하객 여러분들께 두 분께서 인사드리겠습니다. 양가 어머님 인사. 네, 양가 어머님께 다시 한번 큰 박수를 부탁드리겠습니다. 네, 고맙습니다. 이제 양가 어머님께서는 혼주석으로 착석해 주시면 감사드리겠습니다. 네, 함께 해주신 우리 어머님 두 분께 진심으로 감사의 말씀을 드리겠습니다. 네, 오늘의 주인공들을 만나볼 준비를 모두 마쳤습니다. 먼저 첫 번째 주인공을 바로 만나보도록 하겠습니다. 모두 뒤편을 바라봐 주십시오. 오늘 누구보다도 멋지고 믿음직한 한 사람이 여러분 앞에 서 있습니다. 우리 신랑이 멋지게 입장할 수 있도록 여러분 뜨거운 박수와 아낌없는 격려 부탁드리겠습니다. 신랑 입장! 우리 멋진 신랑이 정말로 멋지게 입장을 해줬습니다. 그럼 오늘의 진정한 주인공을 만나보도록 하겠습니다. 오늘 우리의 신부가 여러분 앞에서 떨지 않고 잘 입장할 수 있도록 여러분의 따뜻한 눈빛과 그리고 따뜻한 박수를 부탁드리겠습니다. 문을 열고 신부님께서 등장을 할 때 여러분들 따뜻한 박수를 신부님께 아낌없이 보내주셨으면 감사드리겠습니다. 신부님 등장해 주십시오. 여러분 박수를 부탁드리겠습니다. 아버님과 함께 입장을 하도록 하겠습니다. 신부 입장.
축복의 박수와 따뜻한 눈빛을 우리 신부에게 보내주시기를 부탁드리겠습니다. 신부의 영원한 버팀목이 되어주실 신랑님과 아버님께서 호응과 악수를 나누셨습니다. 이제 신랑과 신부님 서로를 의지하며 함께 단상까지 입장하도록 하겠습니다. 여러분 박수를 부탁드리겠습니다. 네, 단상까지 조심히 올라주시면 감사드리겠습니다. 예, 이제 신랑 신부는 서로를 마주보고 서도록 하시겠습니다. 두 사람은 이제 소중한 분들을 모시고 성인의 예를 갖추는 맞절의 순서를 갖겠습니다. 평생토록 함께하며 지켜주고 아껴주겠다는 약속을 담아서 서로에게 인사 나누도록 하겠습니다. 신랑, 신부, 맞절. 여러분 따뜻한 박수 부탁드리겠습니다. 네, 이제 신랑, 신부는 하객 여러분들을 향해 서도록 하시겠습니다. 다음 순서는 두 사람의 사랑과 결혼을 약속하는 혼인서약의 순서를 갖겠습니다. 오늘의 혼인서약은 신랑 신부의 분명한 목소리로 직접 준비한 혼인서약을 낭독하도록 하겠습니다. 먼저 저희 두 사람 평생 함께할 것을 약속하는 이 자리를 축하해 주시기 위해 참석해 주신 하객 여러분께 깊은 감사 말씀드립니다. 저희 두 사람은 서로가 서로에게 평생의 인연임을 확신하고 이 자리에서 마음과 같이 혼인서약합니다. 오늘 이 시간 가장 소중하고 아름다운 신부 이은주를 아내로 맞이합니다. 인생의 의미를 찾아준 나의 신부에게 감사의 마음을 전합니다. 서로의 차이를 인정하며 있는 그대로를 이해하도록 노력하겠습니다. 사랑과 감사의 마음을 아낌없이 표현하며 살겠습니다. 서로이기에 가능했던 지난 날들, 오늘 이 시간 가장 소중하고 멋있는 신랑 정진웅을 남편으로 맞이합니다. 언제나 내 곁에서 사랑으로 지켜준 당신에게 감사의 마음을 전합니다. 그대다움을 잃지 않도록 지금 모습 그대로를 존중하겠습니다. 첫 만남을 기억하고 그때의 설레었던 감정을 잊지 않고 여전히 사랑할 수 있음에 감사하며 살아가는 동안 서로가 영원한 하나님을 잊지 않겠습니다. 서로에게 믿음을 줄 수 있는 남편과 아내가 될 것을 약속합니다. 2024년 4월 6일 신랑 정진홍, 신부 이은주. 네, 두 사람이 분명하게 맹세해 주었습니다. 큰 박수를 두 사람에게 보내주시면 감사드리겠습니다. 예, 너무나도 멋지고 아름다운 혼인서약이었습니다. 이어서 이 결혼의 가장 엄숙한 순서인 성원 선언을 여기 모이신 사랑의 진이들을 대표해서 사회자가 하도록 하겠습니다. 성원 선언문. 이제 신랑 정진홍 군과 신부 이은주 양은 그 일가 친척과 친지를 모신 이 자리에서 일생 동안 보람을 함께할 부부가 되기를 굳게 맹세하였습니다. 이에 이 혼인이 원만하게 이루어진 것을 여러분 앞에 엄숙하게 선언합니다. 2024년 4월 6일 사회자 이준호, 두 사람에게 따뜻한 박수 부탁드리겠습니다. 다음은 신랑 어머니께서 신랑과 신부에게 덕담의 말씀을 해 주시겠습니다. 예, 우리 어머니께서는 단상으로 올라와 주시기를 바라겠습니다. 여러분 따뜻한 박수로 어머님을 단상으로 모시겠습니다. 준비가 되시면 마이크를 가까이 하셔서 덕담을 해주시면 감사드리겠습니다.
전원이에게 사랑은 가위가 아니란다. 칼도 아니란다. 잘라내려 해선 안 된다. 배를 해서도 안 된다. 해진 곳, 잘린 곳, 찢어진 곳을 서로 맞잡아 딛고 또 깨매다 보면 앉은 자리가 가시방석 같아도 어느새 꽃무늬 수가 가득 놓여진 꽃자리 꽃방석이 될 것이다. 그곳에 앉으며 바로 꽃이 될 것이다. 먼 옛날에 눈이 하나밖에 없는 애눈박이 물고기가 있었단다. 앞도 잘 못 보고 헤엄도 잘 칠 수 없었지. 어느 날 바닷가 작은 바위틈에서 자신과 똑 닮은 물고기 한 마리를 만나서 서로 사랑하여 한 몸, 한 마음을 이룬 후에 비로소 넓은 바다로 나가 마음껏 헤엄칠 수 있었단다. 이름하여 비보고의 전설이란다. 또 비익조의 전설도 있단다. 날개가 하나여서 제대로 날 수 없었던 새 두 마리가 사랑으로 하나가 되어 비로소 푸른 하늘을 훨훨 날 수가 있었단다. 운지야, 진홍아, 너희 비록 다른 땅, 뿌리, 다른 나무일지라도 열리지 가지처럼 서로를 사랑하여 하나가 된다면 비바람에도 흔들리지 않고 눈바라에도 춥지 않는 늘 푸르고 울창한 산록수가 될 것이다. 봄이면 향기로운 꽃으로 노래할 수 있고 가을이면 풍성한 가실로 감사할 수 있어서 행복한 또 하나의 가정이 이루어지리라 믿는다. 마지막으로 시 한 편을 띄운다. 애눈박이 물고기의 사랑 유시화. 애눈박이 물고기처럼 살고 싶다. 애눈박이 물고기처럼 사랑하고 싶다. 애눈박이 물고기처럼 세상을 살기 위해 평생을 두 마리가 함께 붙어 다녔다는 애눈박이 물고기 비모고처럼 사랑하고 싶다. 혼자 있으면 그 혼자 있음이 금방 들켜버리는 애눈박이 물고기 비모고처럼 목숨을 다해 사랑하고 싶다. 진홍아, 운지야, 너희는 서로 주는 사랑을 하여라. 사랑하는 것은 사랑을 받는 이보다 행복하다 하였으니 사랑받기보다는 사랑을 주는 게 더 행복해진다는 것이다. 자신이 주는 사랑이 모자란지 항상 돌이켜보며 살아라. 그리고 너희가 서로 주고받는 사랑만큼 엄마, 아빠도 너희를 사랑한다. 네, 여러분 더 큰 박수를 보내주시면 감사드리겠습니다. 네, 사랑받기보다는 주는 사랑을 하며 살아라는 우리 어머님의 따뜻한 그 말씀이 참으로 기억에 남습니다. 네, 다음 순서는 우리 신랑 신부가 양가 부모님께 전하는 감사의 마음을 영상을 통해 전달하는 뜻깊은 시간을 준비했다고 합니다. 우리 신랑님과 신부님은 우리 버진로드 가운데로 천천히 이동을 해주시면 감사드리겠습니다. 이 영상 하나로 감사의 마음을 다할 수는 없겠지만 우리 신랑 신부가 부모님께 전하는 진심 어린 마음을 하객분들께서도 함께 따뜻한 눈빛으로 바라봐 주시면 감사드리겠습니다. 따뜻한 박수로 영상 만나보도록 하겠습니다. 박수 부탁드리겠습니다. 하겠습니다. 네, 신랑 신부의 진심이 가득 담긴 영상이었습니다. 감사합니다. 예, 이제 신랑 신부가 양가의 부모님과 하객 여러분들께 인사를 드리는 순서입니다. 신랑 신부는 먼저 신부의 부모님을 향해 서도록 하시겠습니다. 신랑님과 신부님께서 천천히 신부님의 부모님 앞으로 다가서고 있습니다. 많은 사람들 앞에서 예쁜 딸에게
한 사람이 용기 내어 사랑의 맹세를 했습니다. 앞으로의 삶은 서로를 위해 많이 용기가 필요하다는 것을 먼저 살아보신 우리 부모님들은 잘 아실 겁니다. 우리 두 사람 서로 어려운 일이 있을 때마다 용기 내고 서로 믿으면서 열심히 잘 살아보겠습니다. 신랑, 신부, 부모님께 인사. 예, 우리 아버님께서 먼저 일어나 주셔서 우리 두 사람 따뜻하게 한번 안아주시면 감사드리겠습니다. 우리 예쁜 딸, 그 멋진 사위를 아버님께서 안아주고 계십니다. 이어서 우리 어머님께서도 한번 일어나 주셔서 두 사람 따뜻하게 한번 안아주십시오. 멋진 사위 그리고 우리 어여쁜 따님 어머니께서 따뜻하게 안아주셨습니다. 감사합니다. 네, 이제 우리 신랑 신부는 신랑의 부모님을 향해 서도록 하시겠습니다. 천천히 조심스럽게 발걸음을 옮기겠습니다. 우리 멋지고 자랑스러운 아들이 참으로 아름다운 한 사람을 지금 두 분 앞으로 데리고 왔습니다. 자랑스럽게 키워주신 아들처럼 이제 앞으로 우리 새로운 가족에게 많은 사랑을 베풀어 주십시오. 부족하면 배우고 모르면 물어보면서 열심히 잘 살아보겠습니다. 신랑, 신부, 부모님께 인사. 예, 우리 아버님께서 먼저 일어나 주셔서 우리 두 사람 따뜻하게 한번 안아주십시오. 네, 우리 예쁜 며느리 멋진 아들 아버님께서 안아주셨습니다. 네, 우리 어머님께서도 한번 일어나 주셔서 두 사람 따뜻하게 한번 안아주십시오. 네, 어머니께서 우리 멋진 아들과 예쁜 며느리 따뜻하게 안아주셨습니다. 네, 이제 신랑 신부 우리 두 분께서는 중앙으로 이동을 천천히 하시겠습니다. 신랑님 눈에서 땀이 나고 있습니다. 네, 날이 많이 따뜻해져서 땀이 나고 있는 것 같습니다. 네, 두 사람 중앙으로 오셔서 하객분들을 향해 서도록 하겠습니다. 네, 두 사람이 오늘을 준비하기까지 많이 설레고 행복했다고 합니다. 그 설렜던, 그 행복했던 마음만큼 많은 분들께서 자리해 주셨고 따뜻한 마음을 보내주셨습니다. 두 사람 그 마음을 평생 잊지 않고 행복한 모습으로 답안아가며 열심히 살아보겠습니다. 신랑 신부 하객분들께 인사. 여러분 따뜻한 박수를 보내주시면 감사드리겠습니다. 네, 이제 결혼식의 마지막 순서 행진만 남아 있습니다. 두 사람이 이 하나의 길을 걸어가게 되면 두 사람은 각자의 인생이 아닌 부부의 삶 그리고 가족의 삶을 살아가게 됩니다. 우리가 살다 보면 세상에서 제일 이해하기 어렵고 따라주기 어려운 사람이 한편으로는 가족이라고도 이야기를 합니다. 하지만 그 가족이 갈라지지 않고 헤어지지 않고 끈끈하게 이어갈 수 있는 이유는 오늘 이 순간처럼 사랑이 가득한 시간과 기억들이 남아서이지 않을까 생각합니다. 오늘 사랑이 가득한 이곳에서 두 사람이 약속의 마음을 담아서 함께 행진하면 그 약속을 평생 지켜나갈 수 있도록 여러분들께서 뜨거운 박수와 사랑, 환호를 아낌없이 보내주시면 감사드리겠습니다. 이제 두 사람 여러분 곁으로 행진하겠습니다. 여러분 뜨거운 박수를 부탁드리겠습니다. 신랑, 신부
행진! 이것으로 두 사람의 아름다운 결혼식을 마무리하도록 하겠습니다. 그리고 이어서 사진 촬영도 있을 예정입니다. 신랑 신부의 친구, 직장 동료분들께서 먼저 사진 촬영을 하도록 하겠습니다. 이어서 신랑 신부의 양가 가족분들께서도 사진 촬영에 함께 임해 주시길 부탁드리겠습니다. 피로연 장소는 1층 호텔 레스토랑에 준비되어 있습니다. 참석하셔서 두 사람의 결혼을 더욱 빛내주시기 바라겠습니다. 지금까지 사회자 이준호였습니다. 감사합니다.